ខ្ញុំឃើញច្រើន10,800គីបកែណាបាទបកែគីបកែគីណាចាអញ្ចឹងបើសិនបងប្អូនស្ដាប់ខ្ញុំនិយាយហើយស្ដាប់ខ្ញុំនិយាយហើយមានអារម្មណ៍ថាដូចជាត្រូវបញ្ហាសុខភាពខ្លួនឯងដែលកំពុងជួបអញ្ចឹងបងប្អូនអាចសាកល្បងទិញយន្តប្រាប្រាក់បានទោះអីព្រោះអីតន់ចាព្រោះអីកំពុងតែធ្វើការបញ្ចុះតម្លៃចាកំពុងតែធ្វើការបញ្ចុះតម្លៃហើយអញ្ចឹងបងប្អូនអាចសាកល្បងទិញបានបងប្អូននឹងចាប់អារម្មណ៍ហើយបងប្អូននឹងទទួលបានអ្វីដែលល្អល្អពីគូស៊ីបងប្អូននឹងទទួលបានសុខភាពមួយដែលល្អបងប្អូនធ្លាប់បាត់បង់សុខភាពជាយូរណាស់មកហើយដូចមិញបងស្រីអញ្ចឹងកាពះរ៉ាំរ៉ៃ8ឆ្នាំញ៉ាំគូស៊ី4កំប៉ុងបាត់ហើយសួរថា8ឆ្នាំគាត់ពិបាកយ៉ាងណាសម្រាប់អ្នកកាពះបាទសម្រាប់អ្នកឈឺកាពះគឺមិនសួរទេគេមិនបានឈឺក្បាលជាប្រចាំចាធ្វើទុកកាពះចុករមូលចាអ្នកខ្លះឡើងធ្លាក់ខ្លួនស្គមវិញរៃបាទអញ្ចឹងអត់ស្រួលទេបងប្អូនប៉ុន្តែបងប្អូនអាចធ្វើការសាកល្បងបានដោយសារតាគូស៊ីកំពុងតែបញ្ចុះតម្លៃជូនបងប្អូនហើយរយៈពេលតែ3ថ្ងៃតែប៉ុណ្ណោះគូស៊ីកំពុងតែបញ្ចុះតម្លៃជូនបងប្អូនហើយចា390 390នេះប្រម៉ូសិន3ឆ្នាំមុនមាន3ឆ្នាំមុនចាគាត់ថាចូលម្ដងឯងតែមិនដឹងឯណាម៉ែលក់អឺសូមឆាតជួយបងប្អូនណាចង់ចូលដំណាក់ចាយតែសូមឆាតចូលផ្ទះបងប្អូនណាប៉ុន្តែគាត់ថាគាត់ចូលម៉ែហើយអង្ការម៉ែឲ្យគាត់លក់គាត់ធួនោះអង្ការម៉ែឲ្យគាត់លក់បងវិធីបងមេឃវិធីអូតើមានលេខកូដនិយាយទៅបងប្អូនដែលបានឆាតក្នុងតាក់តោហើយថាបានជឿដំណាក់ចាយហើយមានលេខកូដទៀតអស់សិនបងប្អូនណាបានលេខកូដមានការអនុញ្ញាតពីក្រុមហ៊ុនបានលក់បានបាទរៀងតឹងរឹងតិចបងប្អូនតឹងរឹងតិចបងប្អូនហើយអរគុណសំណប់ចិត្តវិធីអរគុណចាសម្រាប់កូន20ថ្ងៃរីដោបាត់ប្រកាសចាគាត់យកមកឈុតបងចាប្រកាសសម្រាប់កូនហើយមិនបាច់ភ័យរឿងទាស់រីរៃទេគូស៊ីពូកែណាស់បាទខ្ញុំហ៊ាននិយាយដល់សារខ្ញុំសាររបស់ខ្លួនឯងដែរគេសួរថាអូនហ្នឹងកូនខ្ចីសក់សក់តាំងពីខ្ញុំនៅកូនខ្ចី5 6ខែគាត់ថាអូយអូនឯងសក់កូនខ្ចី6ខែហើយសក់ឯងក្រាស់ម៉េចសម្រាប់ខ្ញុំខ្ញុំមិនដឹងថាម៉េចទេតែខ្ញុំអត់ដាច់ចេះជ្រុះសក់ទេហើយខ្ញុំក៏ដែរទាស់រីរៃដែរហើយសួរថាធ្វើអីខ្ញុំញ៉ាំគូស៊ីខ្ញុំលក់លទ្ធផលហ្នឹងខ្ញុំញ៉ាំលទ្ធផលហ្នឹងអញ្ចឹងបងខ្ញុំហ៊ានលេបជូនបងប្អូនអាហារសុខរាប់ស្រីឲ្យបងអូនឆាប់លក់ផងបាទចាចាបងវុធីចាំខ្ញុំចាំថ្ងៃតាក់ទងខ្ញុំមើលហ្នឹងណាអូខេបងវុធីចាំចាំស្រីជូនចាអញ្ចឹងបញ្ជាក់ជូនបងប្អូនចាសម្រាប់អ្នកលក់ប្រាប់បងប្អូនថាខ្ញុំកងខ្ចីចាខ្ញុំញ៉ាំគូស៊ីអកោរីរៃទេតើកុំតន់ជឿអ្នកលក់ពេកបងណាកុំតន់ជឿអ្នកលក់ពេកសាកល្បងខ្លួនឯងសិនណាព្រោះអ្នកលក់អួតផលខ្លួនឯងតែប៉ុណ្ណឹងខ្ញុំកើតគ្រោះក្នុងប្រមាថពីមុនខ្ញុំចុកស្ទើរស្លាប់តាញ៉ាំគូស៊ីបានមួយឆ្នាំជាងលែងចុកចាប់រហូតដល់ឥឡូវសូម្បីតែកុសខ្យល់ក៏បាត់ឈឹងអរគុណគូស៊ីអូអរគុណបងមកនៅអរគុណបងសម្លាញ់ចាថតមួយអរគុណបងសម្លាញ់អរគុណចាហើយបងនឿនេះជាលើកទី1ដែលខ្ញុំទទួលបាន feedback អ្នកចុកប្រមាថគ្រោះប្រមាថឲ្យចុកចាអេមែននេះដូចជាបាន3នាក់អីអីមែនគាត់ឲ្យ feedback គាត់គ្រោះនឹងប្រមាថគាត់ចុកអាពេលគាត់ញ៉ាំគូស៊ីឥឡូវបាត់ចាបងប្អូនដូចជាតែគេអត់ច្រើននេះច្រើនប៉ុន្តែគ្រោះនឹងប្រមាថខ្ញុំអត់ឲ្យបានច្រើនទេណា feedback ហ៎ប្រហែលជា2 3នាក់តិចទេអត់ច្រើនទេចាជាងខ្ញុំប្រាប់បងប្អូនត្រង់វាជាការពិតកាហ្វេគូស៊ីហៅមកចាំតិចនិចនិចខ្ញុំប្រាប់ការពិតបងប្អូនណាអូខេតោះអើសូមលក់សិនបងប្អូនត្រូវការកលលេខលក្ខទីតាំងប៉ុន្តែសូមមើលផ្ទៀងផ្ទាត់លេខឲ្យបានច្បាស់បងប្អូនแชร์វីដេអូនេះមួយแชร์វីដេអូនេះមួយបន្តមកនៅពេលដែលគេតេទៅបងប្អូនសូមបងប្អូនផ្ទៀងផ្ទាត់លេខបានច្បាស់ថាលេខនេះគឺលេខដែលនៅមុខសៃអូនហ្នឹងហ្មងនេះហ្នឹងហើយសៃអូនភីនលេខហ្នឹងសៃអូនដាក់ caption លេខហ្នឹងហ្នឹងលេខអ្នកលក់របស់សៃអូនឯងគឺច្បាស់ច្បាស់ហើយអត់ចាំអ្នកជន់បោកប្រាស់ទេចាអញ្ចឹងសូមធ្វើការផ្ទៀងផ្ទាត់លេខបានច្បាស់បងប្អូនណាសូមធ្វើការផ្ទៀងផ្ទាត់លេខបានច្បាស់ដើម្បីកុំឲ្យចាំជន់បោកប្រាស់ឬក៏ជន់ឆោបបោកចាប្រយ័ត្នប្រយែងអស់គ្នាចាតោះគូស៊ីមកកង់ពីកង់ចាបីកង់ចាស្ពីរ៉ូអេសលោកមកចាំតិចណាវិសាលអរគុណចាអ៊ីស្គាល់ស្ពីរ៉ូអេសច្បាស់ចេះហ្មងណាអូខេ3កំប៉ុង90ដុល្លារ3កំប៉ុង90 3កំប៉ុង90ខាងសាប៊ូអូលីជូរមកម្ដង3កំប៉ុង90ខាងសាប៊ូអូលីជូរមកម្ដងចា3កំប៉ុងនេះហូបបាន3ខែ6ខែចា3កំប៉ុងនេះហូបបាន3ខែ6ខែចាអូបងហ៊ីវិនជោគជ័យហើយអត់មានកូន8ឆ្នាំដល់ទិញប្រើ2កំប៉ុងមានកូនហើយអូយបងហ៊ីវិនអរគុណប
องแต่มันเลยมวยไม่กลางนี่ฮะแต่ข้างนั่งไงมวยเนี่ยโฮมินก็เฉยจ้าก็ทานยำได้จีนี่กับมุมมันตอนเอามาปอกพอกบานทูจานจ้ามูมูโนหล่อนั่งยิ่งช้ำแตงได้จีนี่กับมุมจ้าแตงคูซีเนี่ยก็ดับบัตรบองเลยตูสามเนี่ยสามบองแต่ตัวเต๋อจ้าจังโอเคจังบาสันจะบอกอ้อมไม่ไปงานสกปรกมวยปีใบใบกาสับใบกาสับพายสบู่เลยจุ่มบอมมาดองโอ้บอกคนคู่หันจังมันโดนได้มวยใบใบแบดองอังเกอร์ขมาอยู่โซบองจ้าใบกับป้องการสะพานสบู่ลิจูมองมาดงจ้าจำนายการสับละบองหกบานใบคาจะบุ๋มวยไข่บองแต่ตัวบานสกปรกเปล่าบองแต่ตัวบานแตงสำรองคูซีช่วยสำรองแตงขมิ้นไว้สัจจำช่วยสอดช่วยกระจอกช่วยสบายช่วยปัญหาช่วยบานเตียนคือช่วยบอกโอนบานชราเหมือนแตงจ้าบานบองปฏิบานบองสำรองหกติดติดบองนักคลายถั่วตกจังคูซีหกจมูกทนำแปดดอกได้ห้าประดับคูซีหกจมูกทนำแปดดอกได้ห้าประดับบาเทอร์ตกบันทอยกรอบบาเทอร์ตกบันทอยกรอบกลมบกคอมคูซีเทอร์ตกหนาไงคลาขยมหกคูซีห้าสกรอบชุดมอบโอนมือขยมเฮนหกคูซีดอกต่อห้าสกรอบชุดมอบโอนมือเดซาหายไอขยมจังบันเจาะชุดมอบโอนในบ้านดังแทะเนื้อลวกมาจากแปรนี่คือปลาแบบพอนั่งแจ้ประตะพอนี้บอมโอนมันไอ้หอบชราบานเตะหอบชราทวีตกหอบชราทวีตกจ้าสุดใจบองเบโดงก็ขมาจ้าปะกนคู่ซีบอมโอนโยต์หอบติงเพลียมเพลียมที่หอบบอมโอนติงมาไปกับฟองบอมโอนเฮต้าผมมวยหัวมาบนทวีตกอดบานนี่นะคู่ซีสำหรับความเจี๊ยบมันไอ้หอบชราบานเตะบองทวีตกปันใต้ให้เอาไว้เนี่ยลูกเฮนเลพานสกัดอันแต่ชุดนั้นนี่บอมอ้นมันได้พอปลาคูซีตอนดังไงให้เอาไว้คือให้ไอ้ก็ใส่อ้นเฮนเลพาสุขบอมอ้นมือแต่ซาแต่ขยมยามแบบพอนี่โจปมวยชนามเชียงหายตีมวยตีปีซาซาลิซาโฮมจังปุยโอ้ยโอนสำลันลิซตังปุยมอสำลันเอาคนโอนจ้าเนี่ยลุ่นเฮนยามฮาสุขบจ้องบังฮันจูนบอมอ้นดังท่านเนี่ยลุ่นยามกันชนามหายใช่ไหมขยมมันไอ้ลุ่นแบบพอมวยได้มันลวกแบบพอนั่งตายมันปลาแบบพอนั่งออกเองปลาแต่พาเขี้ยมมันปลาเขี้ยมมันลวกแบบพอแต่เขี้ยมลวกคือเขี้ยมเตอแต่ปลาผู้เอ็งยังยืนเถอะสมาร์ทองสมัยยังยังกระทายืนเถอะสมาร์ทองเหมือนเตะจนบาขี้ยมมันสมาร์ทองเหมือนเตะจนขี้ยมหมดบาอดอาจเมียนไงนี่เตะบังโอนอดอาจเมียนไงนี่เตะบังโอนนะจ้าเราสาจะมองปากไก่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 โอเคปากกระป๋องปีกกระป๋องจ้าใบกระป๋องใบกระป๋องขมาสายขมาสุดได้หนับนอกจ้าใบกำปองกาสับละจ้ะใบกำปองกาสับละแทนสบู่โอลิฟรีมูไม่อักกำจัดมุนกมาขมาดกนองบัดมุนกนองจุดบองเหมือนดอกจ้ะแทนสบู่โอลิฟจ้ะบองดอกบังชนาบองจุดแต่ตัวบองข้าวบองโอนแต่บ้าบองข้าวอันเลือกยืมบังเต่ามาแน่มาแน่อันเลือกยืมบังเต่าบังเต่าพี่วันไหนตัวกลางอ่ะไอ้เล็บเยอะมึงท่องจ้ะโอ้ช่วยเชิญนะโอ้สมัยช่วยเชิญแมนเตนไปจ้างใหญ่จังชื่อเจ้าเลยของโอ้เอาคนมุนมุนจ้ะจ้ากระทาประจาเมนเอาไว้บอกโอ้ชื่อเจ้าผ่านเป็นไงนี่ชิมิสุอดเห็นใหญ่จังพลอยกาโอ้ชอนยังชอนเหมือนไงอะไรพลอยกานะจ้าชิมิสุลูกไอ้ดอมดอมสไนจ้าไอ้ดอมสไนลงสักจ้าชิมิสุบางแง่บางแง่เห็นใจจากคนนั้นไงจ้าหายสักหายสักโอเคต่อบองทองยมไหมกอดโฮคูซีจะกอดโฮกาแฟอูสอกโลพลังนะสอกโลแล้วก็สอกโลปีมดบองทองยมโดยปากคายยังแล้วสอกโลบองปีมดกอดโดยปากคายยังบองนะโดยปากคายยังกับเพะมากอดโดยปากคายยังจ้าเราเปื่อนแล้วหลังบุญแต่บองเพะมีสอกพลังเคียงสอกเคียงจ้าโอ้เรียงแล้วมันเจ็บเลยพี่ปนัดชนะกอดได้เรียงขยมคูซียำยำทวีตกปลาเอามือกับปองสลับกับบาปูจ้ากาคาเฟมิลี่เอาคนสนับจัดโอเคเดี๋ยวเราบ้านประกันนะบองสำลันบองระท่าประกันจ้าได้ยินไปเจ้าจูบโอนบองเปียมีบองพิซซ่าก็ตะเล่จ้าสำคัญพิซซ่าบองพิซซ่า
จอมฮักไอ้บอลสกอร์สปีร์เอชบ้างไหมเนี่ยเตะจนจ้าเหมือนจ้าต่อค่ะเตะจนจ้ามันก็สกอร์สปีร์เอชจ้าโอเคเตะตรงตัวนัดบอลบอลเซียวิตาโอนิมุ้ยตุ่มแหล่เล่ตุ่มแหล่ติดตั้งดับใบตุกให้ดับใบบันยามบอลบอลเซียวิตาโอนิสำหรับเนตเต้เนี่ยสำหรับบอลบอลเนตเต้มุ่งนั่งตุ่มแหล่เล่ตุ่มแหล่ติดตั้งส่งบอลบอลเซียวิตาโอนิตุกดับใบเตียงตัวเล่บันจ้ามาบอลแบบมีแผลก้อนแผลพิ้วเตียงตัวเล่บันจ้ามาจ้าเตียงตัวเล่บันจ้ามาค่ะเล่นักบันพินหรือมุกเซียวเนยสระกิโลรวมมาจำติดอะไรสักเลยนักบาดันเลยแคปซันเนอร์ดับเบิ้ลกับไอ้ติงจำจ่าวนี่ยิ่งเช่าหม้อของไอ้พวกก็เบาเคยเฉยเบาสาหัสใช่กับไอ้จำจนชอบเบาบ้างนะจ้างจังไปยักไปย้ายต่อคนนี้บอกโอนนะจ้างจังส่งเตียงต่อเลยบ้านมาอ๋อแล้วโอนจำติดบอกมือเลยซันแต่เลยนึงเลยเถอะออกเลยบอกเสียโอนเถอะออกมือเลยจังโอ้ใครเลยเสียโอนเนี่ยได้ยินจ้าโอเคมึงท่องมาแค่นั้นจ้าโอ้อ๋อแล้วโอนจ้าโอเคเนี่ยเล็บก่อนเมียนปัญหากี้เขยิมการกี้สุดด้านเล็บอับบูนกับป้องบัดหาอู้อากอนเชสกี้สนับจัดจ้าอากอนจังบัดหาบอบโอนเนเปเดเกจอดฮะเกตเพื่อบาปยมไปกระดาวขยิมอังยมเนเมียนอัตเตชนจิตตีสละหลังบอกขยิมจิตตีกรุบอกขยิมเนกาปีขยิมอัตเตชนคือจำกาปีคุสีอัตเตชนหนึ่งก่อนเดี๋ยวปอนจ้าชมดอกสัตย์ชมบกไก่อ่ะเตะจนในจำกาเปียจ้ะบองอ้อยบอมบอมโอนมือยิ้มไล่ตุ้งซับออกมาตั้งในเตี้ยตั้งอ้อบุญตุ้งซับบองจะหายคำพันอ้อให้ไงนั่งตาเจไล่บุญตุ้งซับบองโอ้ไล่ปรำตุ้งซับจะลำบุญไล่ปรำตุ้งซับบองโอ้ร่างจึงอ่านคำบันบองโอ้หนอเตนะบองโอ้นะจ้ะก่อนไปตุ้งจังจ้ะก่อนจะบานเปิดได้เนี่ยมาเย่อะมาเย่องบนจ้ะจ้างเราไปแต่ยมรองไงยมลุ่นนี่คือยมสำอางทำเมียแต่ชวนกาปีเราไปแต่ยมลุ่นแบบพอให้พี่ยมหอบตะบัดก็สบายจัดก็แต่จำกาปีแบบพอนั่งแพทย์ไอ้เต้อันยังแบบพอนั่งชี้ให้แม่เกมจำมาเพื่อปากประมูลหนังเท่าแต่กาปีดับใบอันเนี่ยใส่หอบชี้ดีกว่าให้เอาไงแต่ชวนนั่นเราไปแต่ก็หอบบัดฮะคือก็พระต่อต่อเนี่ยติดจ้าก็การที่ใบดมอะไรได้สมบบานปลาคุซี่แล้วบานทูชราหาวจ้าก้นบอสมาก้นบอโอ้ยจ้าคุซี่ปากไก่ต้ามวยปีใบใบกับปองไก่ต้าแทนบอลลีมาดมเขาบานไปคาถึงมือแข่งเลชังช่วยบานหนักจัดใบกับปองไก่สับมวยปีใบจ้าเลชังน้ำมือโอ้ยมีแต่ต้นตัวนี่ต้นต้นใบโอ้ยใบไงที่จับหมูสันน้องนักใบไงที่จับหมูสันไหนจ้าใบไงที่จับหมูสันใบกาสับใบกาสับบอลนะใบกาสับใบกาสับนั่นยิ่งมาทุทลายยิ่งไอ้เถื่อพิซซ่าสามัญคือเถ้าจ้ะใบปองกาสับใบปองกาสับไทม์โอลิมัดจ้ะซาลบอบองซาลบอชุดนิสันทางสกปรกบองน้องปลายปุยน่ะจ้ะบองยาคูซีใบกาแฟปรางชาสนับจะตัดเลยอย่าติดตั้งก็เอาแล้วมาชุดนี้เว้ยนี่ยามาบองกับเจ้าเจ้าหนี้สบายยุ่งยามหนักได้หนึ่งจ้ะสบายแต่เนี่ยลุ้นเนี่ยลุ้นยามันเนี่ยแต่ngày nào miền ní nhưng giờ này nhầm một đêm và cái một đêm ngày nào miền fiber thì nhầm cô xí thầm đà tái ở phía trán một bạn mi vậy nhầm đi mẹ nhầm nhầm có kiểu phía trán nè luôn nhầm mà nè bà đời xa vượt hoa cô xí miền cần việc lo cha con xin nè cha con tràn phía trán nè luôn nhầm cô xí fiber đời xa ấy sọ nước bò bít nè sọ cà lô สกปรกปูยงปนยงมาปกยงมาตายยงมาคือเรื่องนี้แต่ปูแต่ปูแต่ปูจำลองเนี่ยเนี่ยเนี่ยฟิตเบย์บอลฟิตเบย์จำที่จำที่ฟิตเบย์ตัวน่าบ้าเลยบอลกี่มั้ยเนี่ยกี่จำที่กี่ฟิตเบย์กี่โอเคอ๋อกี่ยามปีกับปองเลยจ้าก่อนมีกี่ยามปีกับปองเลยแต่ไปเจอจูบบอลนะบอลปองคลาสบุญกับปองเลยกี่เนี่ยคลาสผมใบกับปองเลยกี่เนี่ยคลาสแผ่นดอกกับปองมาเลยกี่กับมีได้ไปตามสกปรกเหรอตามแสนบ่เหมือนเดิมจ้าบ่เหมือนเดิมตามเชียมจ้านั่งไงตามสกปรกตามแสนตามเชียมเอ้ยติดฮะมันอาจดูคณิติสุดได้ดีนะจ้าสุดจะวาดสร้างเราดูคณิติไม่เคยยังวาดสร้างเนี่ยนั่งๆๆเป็นทุนตกในคลาสออดทุนตกจ้าไงอังกอร์ในคลาสออดจังมันนึกใส่ผมเป็นดูคณิติจ้าจ้าจ้าแต่บางองค์กับเล็กนะโจรวมจะวาดสร้างต่างอักเนียดับใบช่วยโจรวมรถทาไปบาดบ่อเยื่อการปีโควิดต่างอักเนียเป็นชกโควิดต่างอักเนียจากใบกลมใบกาปีจากโจรวมต่างอักเนียจากได้ยมใหญ่ยังการปีครูนับใบช่วยรถทาไปบาดไปรถทาบ้ากอดพักหลังโอเคต่อมวยปีใบกำปองอ้าวคุณสมมวยสันจำติด
พิจารณาเนี่ยแต่งยมแต่บอกเป็ดมีแต่งอ้อคือปลาปลาปลอกเขียวเดี๋ยวใส่เมียนไฟเบอร์สมบกกะโหลสมบกบาปัวจานสมรู้ราคาบัดจึงจะบอกโอนถึงอ้อคลีดดังไอ้น้าทาตัวลิมูอัดสูตรเองให้จะบอกโอนคลอดชัวบอดใบไงบัดจึงมาดองมาติดบัดจึงมาดองเมียนะเมียนขยมในกำปองสปือสมบกไซอ๋อคนอ๋อจันนาจ้าบาสันจะบอกอ๋อใบไงเลยหมาติดบัดจึงยังสู้บอกอ๋อเมียนบอกอ๋อนาคลาดได้ทรมดอกไงบัดจึงมาดอกอ๋อเมียนได้เมียนอ่ะเนาะจบจ้าเรียบๆเมียนเนี่ยบอกอ๋อดอกไงบัดจึงมาดอกอ๋อจ้าพายจะอ๋อเมียนเลยนะบอกดีดีเด็ดเลยพายจะทานบัดจึงใบไงหมาติดคือบ่บ่ายให้แต่เป้บอกอ๋อทานบัดจึงหมดดังไงในกระบะปูบอกอ๋อหลังกระเป๋าจ้าอิสุขนงนังอัดสูตรตีให้ชีดปลขนมเรียงกายชราสะอาดสบายสะอาดยังยังบางกรอบคะแนนชีระเยอะกุ้งซีไฟเบอร์แต่ยามแต่ซาแต่ช่วยปัญหาสุขภาพสำหรับไอ้ล่าเอาแต่ปลาดักโคนบางงานบ้านสำหรับคุ้งซีนรีนะจ้าโอ้เนี่ยวัตนานี่วัตนาปอเขียวนี่คือปงเย็นเขียวนะเพื่อเชิญน้องเนี่ยกระดาษปอเขียวย่ำไปซาตาช่วยสกปรกให้สกปาปูสกกะโลจ้าไปซาตาสกปาปูสกกะโลอันเจ้ามาแบบนี้ย่ำปอเขียวเตะหนับจะได้ปอไปตองนี่คือทายูยูมาดองเปดับเนียนปอเขียวโอเคสำหรับปอหรือดอกบานไฟเบอร์คือช่วยสกปรกบอกโอนล้อจ้าจังหรือดอกบานซีพอยนี่อะไรเกิดยัยช้างกระทาหรือดอกบานซีพอยอันใหญ่ฮัจจีอันใหญ่พี่มาแต่อันนั้นใหญ่เต้อันใหญ่เต้ปันตาคิมก็จังปรับบอกอ่อนฮะหรือดงมาดงกิซี่พอยสว่างพนักก็เตยคล้ายไม่ได้ซี่พอยใหญ่จังน้องพวกไอ้บ่ยมใหญ่ใหญ่เลือกปนังกี่อาจจะเราเรื่องยมจ้าต่อจังคูซีไฟเบอร์คลายคูซีไฟเบอร์คลายปันตาเมียบหมูสันจะเท่าจ้ามนุษย์สมองไว้ง่ายเวทนาโอ้เมียนในอัดบัดเชิงไว้ง่ายเนาะจ้าให้จะอัดเมียนตามสกปรกโคตรนะจ้าจ้าจุดตาผู้เวียนกับสาวขลังจ้าจ้ามือกับป้องจ้าคิมจือกับเป้ยำแต่มือกับป้องทูจ้าเอาคนสำนับจ้าจ้าเอาคนสำนับจ้าทำใครทำใบดองจ้าปุ๊บปุ๊บช่วยเย่ช่วยปุ๊บช่วยก็ท่าชื่อกับเป้ก็เลยแต่มากับป้องบัดเลยจ้าต่อคู่สีไฟเบอร์มูกับป้องจ้าไซส์สับใบเดล่าไทม์สบู่โอลิวจุนมาดองไทม์สบู่โอลิวจุนมองมาดองจ้าอะไรบ่บองโยปีปีกับป้องไปประมวยทิ้งอัดจะตะไลนะปีกับป้องอัดจะตะไลนะไทม์ปนิแต่พี่จ้าบอกอ้นจองบ้านคู่สีไฟเบอร์จ้าจองบานคูซีไฟเบอร์ปลุกไอ้คูซีนั่นคือสอกโลสอกคลังเปิดง่ายบัดเจือมาดองประบาดนะบอกคูซีไฟเบอร์ช่วยมาดมกี่ประกายนะจ้าไปสับมวยลาปันนี่ก็นึกไปเองต่อแล้วเมื่อโมซันจะถลายบอกจ้าโอ้สิมือกระทากระเพอให้ชี้เรียนสะอาดติดแย่บอกกี่มวยปีใบใบกับป้องตายมรอยดับบัวลาบอกจ้าใบกับป้องตายมรอยดับบัวลาเต้มะวุฒิมะวิริยะรถีขย่มมาแล็กซี่จมอดชุดดับชั้นนำเล็บไอ้เหมือนบัตรมอเตอร์คูซี่อ้อใบกับฟองโอ้ยอากอนมาแม่อากอนมาแม่สำหรับฟิตแบกนี่มาแม่เอ้ยก้นหลังนะมาแม่ท่าก้อนทบอาแล็กซี่จมอดดับชั้นนำหกแบบบัตรดักคูซี่แต่ใบกับฟองบัตรดันเลยทีนี้อะไรต่อคูซีไฟเบอร์มีหมูสั้นจะตายอัดมีนมวยปีใบใบกับป้องมือร้อยดับบุญอะไรก็เติมมากับป้องสามใบนะสามใบอะไรมีนอะไรมีนนี่บ้องปีมวนมาคูซีมากับป้องสามใบบุญกับป้องมือร้อยจะปีดักไล่มองมาเรียกกับเจ้าได้บ้องไปไม่โชว์ลุกดังไงมาเรียกเลยทำไมกับเจ้าได้ตาเลยนี่มากับป้องปีป้องใบป้องมือร้อยดับบุญบ้าบ้าทำไมตั้งใจจะเดินรัวบ้องบุญไอ้ก็มาจ่อบ้านแจ้ชดใช้บอกโอนไอ้กระสตกจ้ะใบกระป้องเลยดับบัวเนี่ยแหละทายสบู่ลีมาดองทายคอลลาเจนเตรดมชายแต่ตัดทายคอลลาเจนเตรจีสจีสบายจีกระจอกจ้ะมักนาซายจีบอมมาเปล่าเห็นบ้างนะจ้ะ
ขลเจนจ่าโอ้ยลอยเหม็นเต็นจ่ามารอยดับบูนละเจ้าตะไลให้ทายมาเตี้ยบ้องใบกระป้องมารอยดับบูนละก็เติมมากระป้องซานใบให้ทายสบู่โอลิวให้ทายขลเจนจนมวยเตียนละอ่อโปรโมชั่นนี่ละอ่อจ่าโปรโมชั่นนี่ละอ่อนโอนนะจ่าบ้องโอนไอฟิตเบกเตท้าวจ่าดิจินีดิจินีกับมอมล้อปราณนะปราปราให้ดังหลับตะพอลแล้วชมทูจานฮะเอากดมอเสอนได้เมียชันเตะเชื่อเรื่อยหยบหลับฟ้าละอ้อมุ้ยมาดอปชีจุยดอปชีจนเยือกโอ้โหเอากดสุนับจัดโอ้ยฟิตแบกเกนี้และขณะท่าสิงสิตู้เอากดสิตู้จ้าและขณะท่าสนับพายหรือเพิ่มจัดนะจ้าเอากดสิตู้สุนับฟิตแบกนะจ้าจังคูซีไฟเบอร์จ่ามวยปีใบใบกระป๋องจ่ามรดกบุญละจ่าหกบาทบีก้าท่าสิบโอลิมาดงไทม์คอลลาเจนมาปอกพิจารณาบอลจองบานคูซีไฟเบอร์ติดปลาปลาไว้เนื้อซาติดช่วยปัญหาสกปรกระบบองค์ผงจูบกิสละสว่างไฟกับตัวแทนในกอกจอนอีกนอกตัวหรือไรสปอร์ตไลท์สปอร์ตเชื่อเงินยังเต้อปันใต้จมในปีแซ่กือพัดดาวลูกผมเบียนจ่าคลั้งท้าไอ้สมบอกกระบะปัวเมียนบอลองคลาโฮปสอกระโหลมีบอลโอนคลาสโฮปสอกระโหลจ่าจ้างเธอบอลโอนพิจารณ์ก็สลังจ่าก่อนบังสนาก็ตะเลยเนี่ยจ่าพิจารณ์บอลโอนสลังคูซีไฟเบอร์เฉินเจียง Good afternoon จ่าบันเจียนการเต้นนับใบตัวบานสวัสดิ์ตะเพียบมองชื่อเจ้าหมอนะจ่าบอลลีฮงก็ตะเลยจ่าสวัสดิ์ตะเพียบบองเซียวิตาโอนิมุ้ยดับใบจ่าบอลเลยก็ตะเลยเยอะนะบองเซียวิตาโอนิมุ้ยดับใบตกเตียงตอดเลยเดี๋ยวชูมานะใบง่ายที่จำหมูเส้นบ้องใบง่ายบ้องหรือใบง่ายเกียร์บ้องแต่ใบง่ายเกียร์บ้องนะจ้ะบ้องเสียวิตาโอมวยจ้ะดาบใบอ๋อในยูสเลนมีหนังชายบ้องชีวิตสู้บ้องในยูสเลนโอเปะมีบอกว่าจำมาหนังยูสเลนไหมจะต้องเปิดนะเอาเลยยูสเลนแต่ในยูสเลนมีหนังชายบ้องสำนักจ้ะกองเชฟหอบเหล็กมวยหอบยายจ้ำตั้งแต่งงกองเชฟหอบบ้านเข้ามาได้สำนักจะได้เตะจ้ะบัญชีการเต้นในสมัครเพียบบอกโอนเซียวิตาโอนิมวยเซียวิตาโอนิมวยตกเตียงตอดเลยทางเลยนั่งเลยบางใส่โอนน้องแมนแต่ใส่โอนปงไลน์เลยเถอะอ้อจ้ะบาเข้าไปเลยนั่งคือเจ้าบาเข้าไปเลยนั่งคือเจ้าโอนนะประหยัดประหยัดต่อเหรียญจังเตียงตอดเลยบันฉบับบอกสมัครเจ็ดโอนจ้ะต่อปลาไฮล์แมนจ้ะปลาไฮล์นะบอกคือท่าเอาบอกโอนเข้าบ่มน้องขีมวยหนึ่งคู่ซีนี่เตะจ้ะอ้อแหละสิจมองซีพอยอ่ะโยบ้านนี่ไปพี่บ้านฮักคือบ้านนี่ไปชี้จังก็ปังยมเตียยังยายเปียบัดยมยายตาซิพ่อยบ๊อบโอนจังบ๊อบโอนจ้ะส่งยายตาเตะจนส่งยมยายเปียนั่งส่งบ๊อบโอนกบกันฮะแต่ซาตันยมบ้านยายเปียเลือนั่งโปรยกิบดังจ้ามึงเซลไหมเซลมึงไงบ๊อบโอนชื่อเรื่องยายจะมานานเฮียนเจนแขวกรองไงตาเฮียนเจนแขวกรองตาดังแต่ยมเจนแขวกรองคือมาดากรมหุ่นหมอนจ้ะจังยมยายเปลี่ยนหมัดนั่งมองโอนดังไงจ้ะคือตามรอดูดากรมหุ่นหมอนจ้ะต่อจังยมส้มยายเปลี่ยนตาซีพอยจังมาสั่นยายบอบโอนจ้ะหรือดงบาสละดงกี้จ้ะบอบโอนอาชีเจริญคู่ซีบานซีพอยช่วยบานคู่ซีช่วยบานแต่สมบูรณ์ที่เจ๊ซันผู้ไอ้เนี่ยลูกตายแต่อุทาแบบพ่อคนไอ้หล่อเนี่ยลูกตายแต่อุทาแบบพ่อคนไอ้หล่อขมิ้นเนี่ยลูกหน้ามาปะอับแบบพ่อคนไอ้เต้เลอะเลอะนี่มันมิ้นเนี่ยหน้ามาปะอับแบบพ่อคนไอ้เต้จ้ะเลอะเลอะนี่ขมิ้นเนี่ยหน้าปะอับแบบพ่อคนไอ้เต้จังสมบูรณ์สตาร์ทไฮสาวมองที่เจ๊ซันแต่ถ้าเป็นบอบอลเมียร้องทั้งจื้อผู้ไอ้แบบพ่อนี่เคยเนี่ยลูกเลือกพระทองทองเฉินเคยเก็บปลาปลาเฉินจ้ะเคยเนี่ยโฮพายจะซาเฉินจังสะติงสันเมื่อสะติงสันเมื่อพอมอสันเมียมาเจ้าตะไลบ้องบ้องเจี๊ยทอมาด้าเจ้าตะไลจังเต้บ้องเจี๊ยทอมาด้าอับเจ้าตะไลจังไอ้บ้องนี่อาเป้จนจักคือดังไงอาเป้มึงเป็นเมียนโกยใหญ่ไหมจักเชื่อไงเชื่อเชียวอาเป้จนจำที่ที่ดาวกาแฟไหมโจมาอาเต้จนจักคือดังไฮท่าแบบพ่อคูซีนี้มันเงียบมันจะทำลายเต้ใต้เลยนี่เป็นนี่เมาในคือมันจะทำลายหายจังส่งบอบโอนไอสาวบองติงเหยื่อปลาปลาสันผู้ไอ้ไอ้ดังคลายดาวเว้นคือเห็นคลายได้
จังก็มาเกลือตะไลดามต้นเต็งอยากเปย์โจตะไลเหมืองเต้าบอมโอนชื่อย่อมเต็งเปย์โจตะไลเหมืองเต้าบอมโอนสั้นชื่อบอมโอนสั้นก็เต็งตะไลบอมโอนก้องก็เต็งดาเต้บอมโอนยังชื่อยมจะรอปีหมดนะพี่หยอดชื่อหยอดลูกจูนี่ปีมุ่นยังมากระอ้อนนะอีปีมุ่นจะดักกระอ้อมแหละผู้ไอ้บอมโอนยัวแล้วเหมือนคล้ายตังเกลียงย่อมมั้งได้ยังใหญ่ท่าขย่อมใหญ่ประบองอ่ะหอยขยมบ้านกับหักบองเต้ใต้บบองมันเชื่อเตี้ยขยมดังใหญ่บองไอ้บัดเต้ยบองจ้องกราก่อนเราเต้ยได้หรือไงมัดแพะก้อนโฮเพิงพอลบ้าแล้วไปเรามัดแพะก้อนโฮเพิงพอลก็สปรายนึกบองโอนจำบองโอนหายจะจับร้อนไปพวกยมเรื่องยมดังอ่ะไปเราเกยทั่วบ้านยมไว้ปะหาโชกใส่บางยมนั่งอ่ะยมมันพอคู่สี่ให้ยมส่งฟิตเบกให้ดูปวดโทรบอกโอนน้อยรวบรอยรวบปอนฟิตแบกนับเป๊ะขนมนั่งยิ้มโจมเมอร์ติดมีบอกโอนพลากระโจมคำมันช่อมหายพักกันดังได้มันเป๊ะก็แล้วคำมันนะช่อมหายพักกันดังได้ก็ถ้าอ่ะอันพักกันนั้นอันชี้คนนี้จ้างอันนี้ยิ้มใหญ่ตามเก้ยิ้มเป็นยิ้มใหญ่ตามฟิตแบกเต้เรื่องเป๊ะชี้ชี้นั่งอ๋อจ้ะใช่ไหมเป๊ะคล้ายวิจิการปัดเนี่ยลุ่นใหญ่บอกโอนเชื่อเต้เนี่ยลุ่นมันใหญ่เนี่ยลุ่นใหญ่บอกโอนมันเชื่อเต้ใต้บอกโอนไอ้หนึ่งเชื่อตามเนี่ยปราประวิ่งมัดแผลจ้ะนั่งบอกแผลเมียลุ่มกับดังไงเที่ยวกับปลาตอตอขณีตอขณีพวกไอ้ท่อมันได้ท่อมันเชี่ยแต่มันดอกนายเนี่ยติ้งมันชื่อเนี่ยลุ่มตาก้อนไอ้หนึ่งชื่อเนี่ยปราประวิ่งจ้ะจังเติมเกย์โยฟิตเบกมาบอกฮะดังแบบบอกโอนชื่อท่านเนี่ยเป็นพ่อนั่งเมียนเกย์ปราประเจ๊บังเจ๊กี่ซีพอยน่าสุดฤดูมาซีพอยสว่างแฟร์ซีพอยชื่อสละจ้าสละช่วยบ่าโอเคโอเคส่งโทรการผมสัญญาบอมโอนว่าสัญญาบอมโอนกับโปแต่มีปัญหากินนองเรียงกายหรือกับบอมโอนจ้ะอ๋อชีนั่งตะโกบกวัดโอ้ยตะสอยชีตะเมียนหมอจ้ะจ้าว่าสัญญาบอมโอนมีปัญหาสละหรือก็กอกจอนหยิบหยอดไปบองชอนสว่างนาฬิกาหรือก็ชื่อกับแป๊ะหรือบอกแป๊ะมีย้อมเปลือมล่างดอกมันเชื่อแต่เราอุ่นใจเราหัวแป๊ะดับไปยังปรากฏสิตาวิ่งดุดเพลิดบานบานร่างกายคือไอ้เล็กพลังดอกไม้บานเตี้ยดังโดยเบอร์สั้นอย่ามองกับปงแต่ฤดูบานโดยสิมูลจ้ะหยิบแม่นะบอมโอนไอซ่าบอมปราปราคูซีบานจ้ะฮันนี่คูซีไฟเบอร์อากนปองสไลด์นอมปลัดพอลอ๋อจุดสกปรกเปิดบองเล็บอ๋อมุชนามฮาสุกรุณามันบัดทายไปกับบองติงได้โอ้โหจ้าโอ้แต่จนยุกระทำมาทายกอดติงแน่ปล่อยกอดกระสุกเพียบจังหวะยังคุณยังเนี่ยลุ่มสบายใจนะไปเดี๋ยวยังจ้าพอลอ๋อเดี๋ยวยังเดี๋ยวยังฟิกบันมาพูดแทนล้อล้อก็สบายใจนะจ้าหนึ่งไงคู่ซีมือกับปองสร้างสมบัยล้านลุ่มไปนี่อะไรที่มองนี่ไปเจ้าตลาดคือมองปองไปไงเถิดกาแฟปูจำติงหมูสันอ้นใจช่องกาแฟยำสันไปเจ้าตลาดคือมองปองไปไงเถิดนะบังเจอร์ไลชิมบอลแต่ใบไงเต้มากับปองสามใบมวยกับปองสามใบชอบกับใบไงเยอะนะรู้ร้อนต่ออักเนียแฮนดี้ออนแฮนดี้รู้ร้อนต่ออักเนียบองจ้ะมากับปองสามใบหรือแต่ใบไงเต้ได้บองรู้ร้อนต่ออักเนียอ่ะแล้วเมื่อหมูสับใบกาสับสามมวยปีใบจ้ะใบกับปองการสับไฮโอลีมาดองใบกับปองการสับไฮโอลีมาดองบองนี่คลิ้งใบกับปองการสับกระเตอร์มากับปองซามสับให้ใบกับปองนั่นคือบองหกบาทใบคาเตอร์บ่มวยไข่ใบกับปองนี่บองหกบาทใบคาเตอร์บ่มวยไข่จ้ะแมนชับเอาให้ปัดชับเอาให้บองโอนชับเอาให้นังสิ่งนังไงกับปงลาอยู่กับปงลาบานตอบอยู่เอาคนสิเอาคนจำติดเอาคอแตะตรงเต้นนังสิ่งนะจำติดจำติดจ้าบอบอ้อนใบกับปองการซับบาสันจะบอบอ้อนใจจริงไงหกบาทตีหอทามบอบอ้อนหกบาทบุญไข่จังใบกับปองการซับหกบาทบุญไข่จ้ายิ้มกระทาดำไหลนี่มันไหลเต้นึกไปบอบอ้อนหอบพาสกปรกบอบอ้อนบอบอ้อนไอหอบติดๆจักใบกับป้องก็หอบมาผมมวยไทยอัดไลน์บอบอ้อนบอลแต่ตรงก็ติดไม่เป็นมีบอกหมายชื่อเสกแผลเมโต้เนี่ยไอ้ก็แต่ไปโจมมันยังไม่นั่ง
แต่เมื่อโตที่เงี้ยนะก็เตะไปโจมือยงจ้าจ้าชดนกใบกาสับสนับจัดใบกาสับนี้บ่สำหรับทำไมคือเฮาบาดบวมไข่เนี่ยสลายสัตว์โอ้ยจีนสู้บองโอ้ยบองยังเคยช่วยไว้เนี่ยสลายสัตว์นึกเคยหุดไอ้ยังมาเห็นจำชกายแล้วบองพอไอ้ไปชกายชมางงโอ้ยยมเวทนาเนี่ยนะจีนสองสาวสองใบติดเล่นจำสัตว์ยิ้มแม่นลีน่ะยมยังคงซีใบตองดับไงดงเนื้อเคลียปีกรอบหรือเลยอ่ะมือกรอบหายแล้วติงทานไปฟองเตี้ยโอ้โหเอาคนลีน่ะเอาบอลสัตว์บอลก็แต่เลยแค่แต่ตองตองฮะจ้ะให้แม่ยมแต่ตะเตี้ยแต่ตองมวยจ้ะใบกับปองการซับสำหรับทำไมเขาบ้านบุญไข่จ้ะสำหรับไหมแต่ตองหรือคนนะจ้ะสำหรับทำไมเขาบ้านบุญไข่ชาตัวไหมสำหรับจ้าเขาบ้านผมมวยไข่จ้างมาสั่นบอกบอลกันเมื่อตั้งการสับปะรดเขาบ้านใบไข่ตัวมวยไข่มันใส่ยึดไล่บอกบอลแล้วไปแต่บอกบอลแต่ตัวบ้านสกปรกเพียบหล่อห้าวบอกบอลใบเขาเฉินนี่พักล้างแต่ใบขอบห้าวแต่เธอการตะบอกปากกายบองสินมิสินจ้าปากกายพักล้างแต่ใบขอบแต่ห้าวจังมาทั้งไงบองฮอบแต่ใบกรอบบานให้บัสันจะบองตัวบานสกปรกหล่อปันใต้บอกบองฮอบให้ตอนแต่ตัวบานพาร์บองฮอบผมไม่ขอบเธอผมไม่ขอบเดี๋ยวยังใหญ่จังแล้วไปยังยิ้มมาท่าสกปรกหล่อได้ดาวไปไงผักล้างใบขอบแต่เธอการจ่ะจังการสับล้างฮอบบานผมไม่ค้างก็ทายุบบองการสับล้างคนเนี่ยการสับล้างฮอบบานใบค้างผมไม่ค้างคลายบองอ่อนแต่จะจูบอ่อนนะผมโมซันนี่แต่ใบทั้งไงจะติดpromotion นี่ลุจูนบองโอนแต่ใบทั้งไงเจ็บเตะบองนะผู้ไอ้บองโอนน่ะเตะจนจักดังไอ้คูซีหอดองใบกับปองนี่มือระดับบุญนะนี่อ่ะผมโมสันหอดองอ่ะปีกับปองเจ็บผมมวยนี่ผมโมสันหอดองอ่ะจ้าปีกับปองเจ็บผมมวยจ้าปูบ้วนกับปองร้อยห้าปีจ้าปูขยมยามบานจะบัดเจ็บสับปีร้อยห้าโอ้ยอากอนบังซูนอากอนอากอนจ้าบ้วนกับปองหอดองมาละบ้วนกับปองร้อยห้าปีปีกับปองเจ็บผมมวยทลายธรรมดานะกำไรธรรมดาตาเหล่านี้คือไปจอทลายบางคนอันเหล่านี้ไปจอทลายได้มีนี่จังสมัยบอบอ้นรุ่นวันต่างอันนี้ใบไงที่จับหมูสันนี่ใบไงที่จับหมูสันนบองสำลันนบองแน่รุ่นวันต่างอันนี้บองสำลันสาบองตะบองสมัยย้อมตัวบ้านสกปรกเพียบร้อยในซาคูซีปีมอนประกลางเงือบล้างกอกจอลบอบอ้นยุ่งร้อนมันเนี่ยแต่ครอบฟาชิสกอบันยุ่งร้อนนั่งฟาชิสกอฟาขวบเชียมซาวิกกจอลเนี่ยบอบอ้นแต่เล่นนะบอบกอดกอดตัวนะจ้ะกกจอลเนี่ยยุ่งอ่ะฮะบอบบ้านกกจอลอัดสูครูนเต้อัดเมียร้อนเพื่ออัดเมียนกับล้างกระทะวอลมุกละหัดละหายอ่ะบ้าคนเลยเคยทั้งไงกับบ้านมาเนี่ยใหญ่หม่องยุ่งยุ่งแต่ตัวร้อนนั่งเอาเวทเนียมพอดเปย์ทั้งไงถ่วงอ่ะบ่าวไงเอาแต่เคยทั้งไงเรียคลังกระดาษคลังจังคือเจ๊ให้พนักเพื่อสว่างพนักปอบ่าไอ้ยมเลงมีอาการระนั่งเดือดซาดยมยามคุกซียมเลงสกอลอาการระอาครอบแต่มีม้วนเชียนจมอกเจ็บจำชื่อก็บ้าหัวไงก็จ้าหัวไงเศร้าชื่อสละหัวไงยมกินมอสบอลติดให้มันบ่ายมันบ่ายเตียดกับเปียกับเวียนเตียดแต่ยังมาดังข้างใหญ่เต้าบอมโอนชื่ออาร์ตเป็นคราบบอมโอนอาจดังเหมือนชื่อเลยซาตายก้อนใหญ่แท้ยงชื่อเนี่ยลุ่ยยงเถิดแต่ละซาแบบพาคนไอเป็นคราบบอมโอนอันใหญ่จังแมนนี่จะการปัดเนี่ยลุ่ยแบบพาไอแต่ซาแบบพาหนังส่งไปแต่ลุ่ยอัดโก้ก็ละซาแต่อัดโก้ยังมีชีวิตเฉยหน่อยพวกไอโก้ยงคือยำสมัยกรุบกรวนนะอ่ะยำจะล้ำสุดใจกับปงมือไปออสเตรเลียอู้ชิบิสัวบังล้นชิบิสัวบองจ้าเงี้ยงี้ไหมนะตั้งเก้ตั้งเยอะลุ่มพอลไอ้ซาแบบพอลนั่งลุ่มชุกแต่ซาชุกลุ่มโก้แต่ซาโก้ลุ่มจีไอโก้แต่ซาโก้งี้ไหมโก้ยงซีสมาหล่อนะเป็นขบขอนหัวไงจังไอโก้นั่งคือท่าจังท่าไอโก้นั่งคือย่อยท่าวิมินชิบชิบช้าบอกโอ้ยจะได้ดักจะทำดักดาวเชิญนะคือดาวเชิญรึเปล่าหล่อเนี่ยกาปัดเฮ้ยเจ้ายำลูกคูซียำเถิดซาคูซียำลูกคูซีไฟเบอร์เคียงซาคูซีไฟเบอร์ไปอ่ะ
าเรื่องละอ้อมันละอ้อมีแต่พี่เอตัวอายกับจักรใดมาพี่เอก็จะซาไปมวยแต่มวยพี่เอก็จะซาแต่คู่ซีละอ้อนเจละอ้อนเจเนี่ยพุ่มก็ปรับคณีต่อต่อนับไปสกไอเนี่ยพุ่มก็สกเพียรอเลยคณีจ้ะให้เจ้าบ่สู้มาไงมาไงปิมนต์ทรวดไปสู้คณีท่าเออมาแจ้งสกเพียรอุดจื้อกะอุดแต่ชื่นแจ้งชื่นจ่อนับไปยังคู่ซีฮะเออยังคู่ซีเต้คือท่ากดดาวอุดคู่ซีไปกดยังคู่ซีเต้ก็เล่นก็ชอบหยิบหยอดยังคู่ซีเต้หรือโดมัดก็เล่นทวดตกกดยังคู่ซีเต้กับเปียบเว้นก็เล่นทวดตกก่อนยังคงซีเต้ในก็ทองสว่างนั่นก็เมื่อจะบังลังวิ่งจ้าก่อนยังคงซีเต้สปกได้สปกเชื่องชื่อสละในทองตัดชื่อนั่นก็บัดถือสกปรกก็ล้อเปียธาสกปรกล้อมองโอนดังไงเกิดเป็นปัญหาไอ้แต่ก่อนนับเป็นสกปรกเพียงล้อมองโอนเพื่อการงี้กับบ้านน่ะน้องกาพัดจังยังส่งไปเชื่อชูมองโอนเราเต็มผมโอ้สั้นจ่อสลายหลุดชูมองโอนแต่ใบไงจะเตะผมโอ้สั้นมันจ่อสลายหลุดชูมองโอนแต่ใบไงมินเตะจ้าใบง่ายที่จับของโง่ซะนั่นนะจ้ารูรวันจ้ามากระป๋องปีกระป๋องจ้าใบกระป๋องโอเคจำติดบ่จ้าใบง่ายจับของโง่ซะมองนักใบกระสับใบกระสับใบกระสับมองสมัยรูรวันต่างอ่ะคณีจ้าบ่ดาวิดพอให้ขี้อาจอมเชียมแต่ดังบ่บ่จอมเชียมผัวบ้านรีบเลยบาดนักบ่นะบ่จอมเชียมเรียบเลยงี้บ้านให้บ่าวตัวแต่ย้ำไอ้ปิดขนมผู้ไอ้อุติฮอมมีปัญหาตาหน้าตาไหนจ้าน่าชงไฟเลยนะบ่าวดาวิดบ่าวสันจีจอมเชียมหรือกับจอมมาไปข้างปัญหาหรือไตรเรียบเลยไปเขียวบ้านให้บ่าวสมานเจ็ดโอนจ้ากี่เชียมพ่อโอนยังพักหายทะเลมอตักดมตักดมให้บัตรชื่อจับอ้อก้นโมลีจ้าห้ามทงไม่ได้ดอกสักโลสักห้าไอ้ดอกสักโลสักห้าจ้าจากี้เชียมปากกาบ้องบ่อมลีจ้ะกี้เชียมจ้ะกี้คลังกี้ตักกี้สัตว์ช่วยบ้านบ้องโอนเฉยๆชงนั้งชงยำนั้งหลุดนั้งบ้องจ้ะมากระป้องปีกระป้องใบกระป้องใบกระป้องการสับลาบ้องสมานจ้ะใบกระป้องการสับลาบ้องสมานจ้ะแทนจีบัวลีจูบ้องมาดมเตียนเปล็กจ้ะแทนจีบัวลีจูบ้องมาดมเตียนมาเส้นจีบ้องโอนเมียปัญหาสกปรกเพียบสารบองติงไอต้อนของโมซันเป็นเจ้าลำไรจ้ะดาวิดมึงก็ลงมาไรช่วยบ้านบองช่วยบ้านบองสมานจัดจ้ะยี่ตื้อหรือดองบ้านนั่งคือจุ่มเนียงบักกวาดได้บองหรือดองบ้านนั่งคือจุ่มเนียงบักกวาดได้บองสมานจ้ะหรือดองบ้านจุ่มเนียงจ้ะใบคู่ซีใบต้อมากับปองซานใบโอนสมานจัดโอนจ้ะยำหอยหล่อปลาขี้เคี้ยมอัดเวียกัดยำฮาร์ดแหละตักดมตักดมปัดจกจับออกโกนโมลีจ้าคือเชียร์ปากกายนะจ้าจังใบไงจะจับผมหมูสันบ้างนะใบไงจะจับผมหมูสันหุ้ยปีใบใบกำปองจ้าเกาสับปะละจ้าใบกำปองเกาสับปะละจ้าอย่าอย่าคุชิโน่เกียร์อะไรอะไรจะผีนึกบ้างก็ไม่จะผีเอาไงส่งกับเพียมากจ้ะชงกับปูชิโน่ย้ำพวกไอ้กับปูชิโน่ย้ำห้าสอกะโลจ้ะย้ำห้าสอกะโลจ้ะต่อจำติ๊กจ้ะนี่มุ้ยปีกใบคู่ซีใบต้อใบกระป๋องกาสับลาใบกระป๋องกาสับลาทายสิบวันลิจูบอมดงจ้ะใบกาสับใบกาสับใบกาสับนั่งไงลุ่นตะใบไงที่บอมอ่อนจ้ะอายุสามสิบหกมังไงประมาณตะบงปีขอบสั้นสมพ่อปีกอบสั้นโปรยคลายทุกตกนะหกเฉลบานดีจ้ะมวยปีใบใบกับปองการซับไทยสบู่ลืมมาดมลวดแต่ใบง่ายที่บอกโอนนะจ้ะลวดแต่ใบง่ายที่เต้รู้ร้อนต่อคนนี้บอกโอนแต่กาแต่เล็กแต่ติดตังนะบอกโอนแต่กาแต่เล็กแต่ติดตังกรมการเงินแต่โตแต่บอกโอน